অয়, অয়, অয়। উঙ্গা খাইচ্চরর খাইচ্চর, কত বড় খরাপ তুই, হে? তুই আমার বউর পেটিকুট চুরি করি আইনা লুঙ্গি বানাইলিছস। তোর আর হকটা গেছা লাগবো। ওয়া, ওয়া, ওয়া। মারতায় ঠিক আছে রে বা, আমি চুরি করছি ঠিক আছে। তুই লাগি ওলা মারতায় নি বা। একবারে জুড়ায় জুড়ায় জয়েন্টে জয়েন্টে মারছো। অখন পয়েন্টে পয়েন্টে বেদনা করে। বুঝছো নি? উঙ্গা চুরার চুরা কুনানোর। আমল যায় না মইলে আর খাইছলত যায় না দইলে হে। উঙ্গা চুরার চুরা কুনানোর। তুই আমার পেটিকুট লইয়া চুরি করি যাইরে গি, হে? আবার লম্বা লম্বা মাত মাতে। আনা মাতে কইলে আমার পেটিকুট খুলিয়া দিলা। আর নাইলে বড় অসুবিধা অইবো। অয়, অয়, বড় অসুবিধা অইবো। ও মারিলাম কিন্তু। খুল, জলদি খুল। চাচা, আল্লাহ, তুমার আল্লার দোয়াই, দোনোর দোয়াই। আল্লাহ মানো, রসুল মানো, বুঝছো নি? এরে, ও চাচাজি, ও চাচিজি, একটা কাম করো রে গো। তুমার পেটিকুটর মায়াটা ছাড়ি দেও, বুঝছো নি? ইগু পিন্দিলিছি, ইগু আর খুলিয়া দেওয়া সম্ভব অইতো নায়। যুদি আর ছোট কাপড় একটা ভিতরে থাকতো, তে খুলিয়াই লইলাম। উঙ্গা বেখাইছলতর বেখাইছলত। কিতা মাতরে উল্টা পাল্টা? এরে, তুমি দেখুন তা মাতো না। বাচ্চা, মাততে তো দিবা। এ বেটা, এই, তুই তো নিচে নামস কিতার লাগি? উঙ্গা বেশরমে বেশরম কুনানোর। বাবা চান রে, তোর ফিন্দো কিচ্ছু থাকউক বা না থাকউক, ইতা আমি তুকাইতাম নায়। জলদি করি আমার বউর পেটিকুট খুল, নাইলে মারিলিমু কইলাম। এরে, তুমি তো খালি অত সময় ধরি খালি মারিলিমু, মারিলিমু কররায়। মাথাত বাড়ি মারি তার মাথা ছয় কল্লি করতায়। কিতা যে করো তুমি? ভাত খাও না নি? অয়, অয়, আমি ভাত খাই। ছয় কল্লি করিলিমু কইলাম তোর মাথা। ও চাচা, তুমার আল্লার দোয়াই। ও বেটি চাচি, তুমি অত পাষাণ অইলায় কিলা গো মাই, বুঝছো নি? হিনো অত মাইর মারলায়, জুড়ায় জুড়ায় মারলায়, আমার গিরায় গিরায় বেদনা করের, বুঝছো নি? একটা কাম করো না, ও চাচা, চাচি, এরে, তুমরা আল্লার দোয়াই, তুমরা নানি, ও উজু করিলাও, ও পেটিকুটর মায়াটা ছাড়ি দেও। আর যুদি মনো করো তুমরার ইগু সোনার সম্পদ, তুমরা ইগু নিতায় কি ফিরত না নিতায়, তাইলে আরোটা জিনিসর মায়া ছাড়তে অইবো। হয় চাচা, তুমার লুঙ্গির মায়া ছাড়া লাগবো, আর নাইলে তুমার চাদরখান দিলাও, আমি ফেসাইয়া তুমার পেটিকুট দিয়া অখান লইবার যাইমু। মাই গো মাই, উঙ্গা চুরা বাইচ্চা শখ কত দেখরায় নি হে? তার দেখরায় নি হালত, হের আমার চাদরো তো নজর গেছে গি। ইখান ভাইয়ে, আমার ভাইয়ে লন্ডন থাকি পাঠাইছে, তোরে দেওয়ার লাগি উঙ্গা চুরার চুরা কুনানোর। আচ্ছা গো মাই, তুমার চাদর লাগতো না, বুঝছো নি? এক কাম করো চাচা, তো লুঙ্গি দেও, জলদি কইলাও। ইয়াল্লা, বেশরমর ঘরর বেশরম, ছাড়, ছাড় কইলাম। উঙ্গা বেশরমর ঘরর বেশরম, ইতা কিতা করে তুই, এ? আমার বউ আমার কান্দাত, সমস্যা নাই, কিন্তু বারা মাইনষে যদি দেখে আমার আনিস যাইবো গি, খবরদার কইলাম। তুই বালায় বালায় কইলে আমার বউর পেটিকুটটা দিলা। আমি কত দিলা, দিলা, ঘর আগু লইতা টান মারি কিতা যে করো? ইয়াল্লা, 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 ইয়াল্লা। আমি তো বেটা মানুষর লাগি টান মারতাম। ই ভুল করি না, খবরদার, খবরদার, খবরদার। টান মারি। এরে, আমি চুর অইলেও আমার একটা ইজ্জত আছে, চাচা, তুমার আল্লার দোয়াই, বুঝছো নি? কেউ না, আমার ই আওরর মাঝখানো বেইজ্জতিটা করিও না। কইলাম তো, একটা জিনিসর মায়া ছাড়ি দেও, আর নাইলে পেটিকুটর মায়া ছাড়ি দেও, আমারে ছাড়ি দেও, আল্লাহ। আর কত তোর টুনটুনি ফাকি লইয়া তুই তোর অত শরম লাগে। তে তুই চুরিদারি করলে কিতার লাগি? চুরি এই ব্যাপারটা। আমার যুদি কুন্তা থাকতো, আল্লাহ চাইলে শুনতে দিতা রে বাবা, তে আমি চুরি করলাম না, না, তো আমি বিপদো পড়ি গেছি, অভাবে স্বভাব নষ্ট অই গেছে, শুনা চাচা, নিয়ে রে। আমার কথা, ভাই। আমার কথা হুন, আমার কথা হুন। আমি বেটা কত শখ করিয়া পেটিকুটটা বন্দর থাকি আনছি আমার বউর লাগি। বুঝছস নি? অন্দর মহলের জিনিস তুই চুরি করিয়া লই আইছস। কত বড় বেবাটি কাম করছস। আমি বুঝি না। চুরর লগে অত বাইয়া ফির মাত মাতো কিতার লাগি? ইগু তো চুর। আমার পেটিকুট ইগু চুরি করি লইয়া গেছে গি। তুমি আমার লাখান তার লগে মিঠা মিঠা মাতরা, বাইয়া ফির মাত মাতরা, লাগে যেন তুমার কুনুগু বিয়া দিতা গেছে। ও, না। না, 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 আমার, তোর কাছে আমার কুনুগু বিয়া দিতাম না। না, না, না। পেটিকুট খুল। জলদি করে খুল। না, না, এরে, কই মিঠা মাতলার বাইয়া বললা, এক সুবন উড়লা, চৌকা মুড়া। আর কিতা করতা তুলা? ও তো মাই মারিনি মাইছে, চুর, এরে, কাম করো। চুরা বাইচ্চা, আর কইলাম লাম্বা মাত মাতিস না। আনা মাতি আমার পেটিকুট ওগু খুলিয়া দিলা। আর নাইলে কিন্তু আমি নিজে ভুলি যাইমু, আমি যে বেটি, বুঝছস নি? টান মারতে সময় লাগতো নায়। ওই, খেসলাম, খেসলে হয় একটা, হ্যাঁ? ইয়াল্লা, ও বেটি, তুমি আদব নাই তো। তুমার তো দেখি হায় শরম নাই, লগে দয়া মায়াও নাই। মনো করো আমি তুমার ফুয়া, বুঝছো নি? আমার ইজ্জত বাঁচাইতে গিয়া আমি তুমার অউ সায়াটা পিন্দিলিছি। এর লাগি কিতা তুমি আমারে অনো কইরা টান মারি যখন লিতায়, তাইলে এক কাম করো, ও চাচা, তুমি যাওগি বাড়িত, তুমি দেখো, আমি তুমার সায়া খুলিয়া দেই, নেওগি গো মাই নেও। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ ওয়া লা গাফুরুর রাহিম। উঙ্গা বেবাটের ঘরর বেবাট, তুই তে কিতা মাতরে? আমার বউর সামনে তুই তে কিতা মাতরে? বাড়ি মাইরা কিন্তু ফাইট্টা বাড়িলিমু। খালি তো বাড়ি মাররায় ও। তুমারে সামনে থইয়া, জামাই সামনে থইয়া কত বড় বেইজ্জতি মাত মাতছে, তুমি কিতা মাতরায় অখনো? বাড়ি মারতে বাকি রাখো কেনে? দেও তার হুসন্নার মাঝে একটা। ইয়া, কলিমা পড়বার দাও, কলিমা পড়বার দাও। পড়, পড়, কলিমা পড়। ইয়া মাবুদ, কত বড় আফ। ওয়াল্লা, আফ, আফ, ইয়া, ইয়া, ফুয়া। এই, ওয়াল্লা। এই চুরা বাইচ্চা। এ? ও দেখছো নি ও কিতা করলো? এ? তুমার চউখর মাঝে ধুল দিয়া গেল, কিতা চুরা বাইচ্চা গো? কই যাইবো? কই যাইবো? ঘুরি ফিরি তো আটটাবের ভিতরে থাকতে অইবো। হে? অত দূর তো তার নাই যাইতো গি হে। সমস্যা নাই। চুরা বাইচ্চারে ধরতা পারছি না। তার বাপরে তো আমি ভালা করি চিনি। তার বাপর গেছে বিচার দিমু। সমস্যা কিতা? আও, আও, আমার লগে আও। ও, তার বাপে বরিয়া দিবো। আও। আমার অত শখর পেটি। তার বাপকে তার হাবি গুষ্টি বলে। আও, আও। মসদ্দর ভাই, ও মসদ্দর ভাই। এই, কে তুমি? আমি বদর, বারো আও। এই দেখো, আইয়ার নাম ধইরা ডাকে, তে আর বাইকের না লাগাইয়া ডাইরেক্ট মসদ্দর কইয়া ডাকস না কেনে? ইয়াল্লা মাবুদ রে বাবা, এই বুড়ো অই গেলায়, কিন্তু তুমার এক ঠেং গেল কি কইবো না, কায়দা গেল না। আচ্ছা, তুমার ফুয়া ইগুরে কিতা দিকদারাতে রাখা যায় না? দেশার দেহাত মুখ দিলে? এই, ই বেবাটর লাখান মাতস কেনে, বুঝলাম না। আমার ফুয়া গরু না বকরি, দিকদারা দিয়া দিতাম। ও বা ভাইসাব, তুমার দেখা যায় যেলা বয়স অইছে না নি, বয়সর লগে লগে আকল বুদ্ধি যেটা আছিল, ইটাও গেছে গি। আমরা কুন সময়টা কইলাম যে তুমার ফুয়া গরু আর বকরি, হে? তুমার ফুয়ায় কিতা করছে জানো নি? এরে, ও বইন, আমি তো আর গাইবি খবর জানি না গো বইন, যে আমি কইতাম পারতাম আমার ফুয়ায় কিতা করিয়া আইছে। তুমি তাইন কও, তে না বুঝতাম। তুমার ফুয়ায় আমার বাড়ি থাকি চুরি করিয়া আইছে। চুর কইলে তো তারে কম অইবো। হে তো ডাকাইত, ডাকাইত নাম্বার 1। উল্টা বইটা বাইয়া যাইন, আর বাটর কিল বাপেউ খাইন। এরে, উল্টা পাল্টা না মাতিয়া নানি সুজা করিয়া মাতো, নাইলে উফতা কিল খাইবায়। আমার ফুয়ায় যুদি তুমাতান কুতা চুরি করি থাকে, তে তো সুন্দর করি আইয়া কইতায়, উল্টা পাল্টা আরম্ভ করছো, বিয়া তেড়া বেকা মাতরা দুইওগুয়ে আইয়া নি। এরে, আচ্ছা, পয়লা যেলা আইয়া কইছো, দিকদারা দিতাম আমার ফুয়ারে। বুঝা গেছে তুমরার আলু কিতা, মুলা কিতা, কদু কিতা, উরি কিতা, হঠাৎ মনে অয় গিয়া মুখ দিলাইছে। সুন্দর করি মাততায় পারো না নি? সুন্দর করি মাতো, সুন্দর করি মাতো। মাতরাম, চুরর মার বড় গলা, আবার মাঙুন দুধ আর কলা। তুমার ফুয়ায় কিতা করছে জানো নি বা ভাইসাব, হে? তুমার ফুয়ায় আমার পেটিকুট চুরি করি আনিয়া তার লুঙ্গি বানাই দিছে। অয়, অয়, সুন্দর অইছে নি ভাইসাব? ঠিক আছে নি এবলা? এবলা তুমার ফুয়ার বিচারটা কিতা করো এখন কও চাই? এই, ইতা মিছা মাত। আমার ফুয়ায় তুমার পেটিকুট আনতো কিতার লাগিন, বুঝলাম না কুন্তা। আমরা কিতা আজাইরা মাত মাতরাম নি, হে? অয়, অয়। ভাইসাব, এক মাত মাতলা আপনে। অয়। এমন বালা মাতখান কিতা মাতরায়, কুন বেটায় বিশ্বাস করবো? লুঙ্গি যুদি আইন অইতো তার কইলাম অনে। আপনে এক কাম করুক্কা, আপনার ফুয়ারে অনো আনুক্কা, আইনা জিকাউক্কা। তুমরা লইয়া আও গিয়া আমার ফুয়ারে, আমার অত দরকার লাগছে নি। বুঝলাম না রে বাবা, মসদ্দর ভাই, ইটা কিতা উল্টা পাল্টা মাত কথা মাতরায়? আমি মাতরাম না তো, তুমরা মাতরায়। বুঝিলিছি। তাইলে তুমি তুমার ফুয়ারে মনে অয় চুরের ট্রেনিং দেওয়ায় না। এই মারি দিমু বাবা, তুই সরছিস না ই কিতা? বাপ থাকি দিকে যাবো, ফুয়া থাকি দিকে যাবো, বাবা বড়। চুরি, তার উপরে সিনা চুরি, হে? ওই, ওই, ওই। এই রে, কুন্তা মাততাম না করি মনে করিও না, মসদ্দর মিয়া আগর গুন্ডামি ছাড়ি দিছইন। এখনো যুদি রূপ বদলাইন না নি তে আস্তা গাঁও ফাটায় নায়। জিকাইও তুমরার মুরব্বি অকলরে, মসদ্দর মিয়া ই গাঁওর মাঝে একটা আছলা। হকলে মাততা পারছইন না, ই রূপ ধরাইও না, নাইলে শুরু করি দিমু। গুন্ডা? ও মাই গো মাই, আমার নানি যে শখ আছিল, আমি সিনেমাত নাটকো অতার মাঝে দেখছি নানি গুন্ডা, কিন্তু বাস্তবে গুন্ডা তো আমি কুনুদিন দেখছি না। এরে, তুমি নাকি বিয়ার আগে আমারে কইলা না, তুমার না গাঁওত যে গুন্ডা আছিল, হে? আমি তো জানতাম না, আমরার গাঁওত যে চুরের বাপ অত বড় একজন গুন্ডা অইছে, বিলকিত তো বুড়া গুন্ডা। সাব্বাস, সত্য তুমরা জ্ঞানী মানুষ, সত্য বুঝিলিছো। ও দেখো, চকুর সামনে গুন্ডা উবাত। হুনউক্কা ভাইসাব, ইতা গুন্ডামি নানি, ইতা আগে এক সময় হয়তো বা আছিল, এখন ইতা গুন্ডামি খাটতো না, বুঝছো নি? এখন ইতা দেশ যুগ পাল্টিছে, ইতা গুন্ডামি আগে এক সময় আছিল। এখন কথা অইলো কি, আপনার ফুয়ার গেছ থাকি আমার পেটিকুট লইয়া দেউক্কা। এ রে, অবহেলা করলে না কিতা গুন্ডারে? না, না, দাম দিছি, বিলকিত গুন্ডা। হ্যাঁ? ইটা আমি বিশ্বাস করছি। ও করে দিছি, ই চুরের বিচার কিতা করা? চুরে যে আমার বউর পেটিকুটটা লইয়া আইলো, ওখান আর কিতা করা? ও বিচার মাতটা মাতর ভাইসাব। আচ্ছা, মনে করলাম এ তুমার পেটিকুট লইয়াও আইছে। আইছে তো। অখন কিতা করতাম? এ মা, তাই বিচার করতাম, আমার পেটিকুট হে আমার ফুয়া নায়। তো কই লই আইছো তুমি? কার জন্য? এ, আচ্ছা, খুব আপনি বেটা। ওই, ওই, ভাইসাব, ইগু কার জন্য? কই থেকে তুমি এই, গভীর যাইস না, নাইলে মারি দিমু না, কইলাম বাবা দিছর, মনে করিস না আমার বাবা তো প্যারালাইজ। তবে সর মারতাম পারমু, জাগি, বুঝছস তুই, জাগি গো, আমার ফুয়াও নাই, বিচার তুরা করিলাই, হরিণ তাকি দেখো নিবাস। আচ্ছা, আচ্ছা, আটো, আটো, এ চলি গেছে, বুড়া তো, মাথার সমস্যা কি? আমি এখন তো বুঝলাম না, আমার পেটিকুট। আটো, পেটিকুট চাই নি। এ বুড়া চলি গেছে। যাও, যাও, কিতা আর করবো? আমি তুমারে একশো কইলাম, পেটিকুট মিল্লা দিলে, বা শাড়ি উড়ি মিল্লা দিলে, তারের মাঝে বালা করি নজর দিতায়। চুর চুরটা বলতে দেশ ভরি গেছে। চুর চুরটা যে দুনিয়ার কথা দিয়ে আমার পেটিকুট লইয়া টান দিলে, কেমনে জানিয়া কইছে? আর তার বাপেও আমার কিতা কইলো হুনলাই নি, হ্যাঁ? আর বাপ, তার বাপে যা তো হোক না, গাঁও কি তার মানুষ নাই, আমরা তারে কই। কবুতরের জুড়া লাখান বাকবাকুম, বাকবাকুম, বাকবাকুম করি করি কবুতরের জুড়া দুইজন কই যাইরা, হ্যাঁ? ও বাবা, চান, আমরা প্রেম প্রীতি ভালোবাসাত নাই রে বাবা, আমরা জবর একটা টেনশনের মাঝে আছি, বুঝছস নি? ওই যে কবুতর কবুতর করে, কবুতরের লাখান বাকবাকুম করতাম না, কিতা করতাম? কবুতরের মুখ থেকে ধান লইয়া গেছে কি, ধানের ছড়া লইয়া গেছে সাইঞ্চরায়। ও সাইঞ্চরায় ধরা লাগি গেছিলাম, সাইঞ্চরার বাপের কান্দাত। সাইঞ্চরার বাপে যে বড় বড় মাত মাতে, ওই যে আমরা জেনেছিলাম, একটা চুরা বাচ্চা, চুরের ঘরর চুর। হে আমার বউর পেটিকুট খুলিয়া লইয়া আইছে, কত বড় বেশরম, কত খুলিয়া লইয়া আইছে না, তারও মেলা আছে। আস্তাগফিরুল্লাহ, ইন্নাল্লাহু আলা গাফুরুর রাহিম। আমি তো ডরাই গেছিলাম, আমরা জেলার খুলে খুলিয়া লইয়া আইছে, আমি কই না জানি কোন ঘটনা ঘটাইছে। বেলবেরেক নাই রে বাবা, চুরা বাচ্চায় আমার বউর পেটিকুট নিয়া আমার মান সম্মান হাত দিলাইছে তো। এলে কিতা কইতাম না কইতাম কুনু বেলবেরেক পাইলাম না। গেলাম তার বাপের কান্দাত, তার বাপে আরো বড় বড় মাত মাতে, স্বীকার করে না বেটার ফুয়া, বুঝা যায় তুকাইয়া লইয়া আইছে কই থেকে গেলাম। হ্যাঁ। কয়, "না, না, না, ইগু আমার ফুয়া নায়, ইগু আমি ফুয়া কইয়া স্বীকার করি না।" ও তো মাতলো বড় বড় মাত, কিন্তু দেখো না নে, তারপরে একটু সইয়া দেখো, ই সময় দেখো তার কারেন্ট আইবো শুনলো বুড়ার, ই সময় ঠিকও আমরার পক্ষে মাততো না, ই সময় ফুয়ার পক্ষে মাতবো। হ্যাঁ, ডাকের কথা একবারে উল্টি গেছে। চুরর মার বড় গলা, অখন দেখা যায় চুরর বাপর বড় গলা, হ্যাঁ? তাও আবার বুড়া বাপর। হ্যাঁ, তুমি বুঝো চাচা, আমার গেছে লাগের যেহেতু তার বাপে ই সম্বন্ধে কুনু তুমরারে সুরাহা দিতো পারছে না। বড় বড় মাত মাতিয়া দিছে, বাপ জড়িত। আমি পাক্কা বুঝি লিছি কেন বাপ জড়িত আছে, বাপে পুতে মিলিয়া চুরি কইরা বেড়ার গাঁওটার মাঝে। এর ভিতরে আমার গেছে কয়টা কমপ্লেইন আইছে। মাই, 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 পবন, তুই তো তিন গোয়েন্দার একবারে সেরা গোয়েন্দা অইয়া বইতাছস। তিন গোয়েন্দার লগর গোয়েন্দা। তুই তো ঠিকঠাক কথা কইছস। তোর সন্দেহ ঠিক আছে। ওলাখান অইবো। নাইলে ইতা খায় কিলাখান? এরে, অখন কিতা অইবো? ও যে চুরা বাইচ্চা আমার পেটিকুট ইগু লইয়া গেল। ইগুন নিয়া বাজারো বেচিলিবো। বেচিয়া চাউল, ডাইল, আলু, পিয়াইজ অতানি লইয়া আইবো। আমার পেটিকুট। ও পবন, অখন আমি কিতা করতাম কছাইন? আমার বউর পেটিকুট বেচিয়া যদি হে চাউল ডাউল হকলতা আনিলায়, বা জাগা জমিন কিনিলায়, তে আমরা কিতা অইবো? ওই ঠিক কইছো, ই পেটিকুট বেচিয়া হে সোনা দানা কিনা রাজা বাদশা অইযিবো, বুঝছো নি? ইগু তো পেটিকুট না, 7000 ধন পাইলিছে। মাখালর মাখাল অকল, সরি, চাচাজিরে কইলিছি মাখাল। ও চাচি, ও কুন জাতর মাত মাতরায়? পেটিকুট বেচিয়া অততা করবো কিলা গো? বাদ দেও পেটিকুটর মাত। অখন তারারে কিলা আটকানি যায়, অউ মাতো আও, হ্যাঁ? ইতা তো আস্তা গাঁওটারে বাইজ্জা খাইলিরা। তারারে কিলা আন চালিয়ে ধরা যায়, অউ চিন্তা করতে অইবো। না রে পবন, তুই ভালোবাসার মূল্য বুঝস না, ভালোবাসার মর্ম বুঝস না। আমার বউরে আমি ভালোবাসিয়া আইন্না পেটিকুটটা দিলাম, আর তুই টেকাত যাস গি বেটা? টেকা কিতা দুনিয়ার হকলতা নি? ভালোবাসার মর্ম তো বুঝতে। ওই, আমার জামাই ইগু ভালোবাসা দিবস আইন্না আমারে পেটিকুট ইগু উপহার হিসাবে দিছইন। অখন কেনে চুরা বাইচ্চা লইয়া যাইতো গি হে? ওই, আমার ভালোবাসার সম্পদটা হে লইয়া গেছে, তারে কিতা আমি এমনে এমনে ছাড়মু নি? ইগু আমার 7000 ধন, আমার বউর পেটিকুট আমার 7000 ধন, আমার বউর পেটিকুট অইলো গিয়া দুনিয়ার সবচেয়ে বড় ধন। আমি ইটা, আমি 100 বার স্বীকার করমু, আমি 100 বার কইমু। তুমরা এক কাম করো না, অউ চুরা বাইচ্চারে ধরিয়া বান্ধিয়া যেছার লাখান আমার কান্দাত আইন্না দেও। আমার বউর পেটিকুট আনিয়া কিতা? পেটিকুট অগু আনিয়া দেও। তারে আনুক না, তারে আনলে দেও, তার কোমর বন্ধ। তারে না অইলে নাই, আমার পেটিকুট লাগবো। আমার ভালোবাসা দিবসর ইগু উপহার। আমি তো কিতা কইরাম জানো নি? তারে আইন্না তার কোমর কাটিলে পেটিকুট এমনে খুলিয়া পড়ি যিবো। লইয়া আমার মামলার দৌড়। সমস্যা কিতা? ঠিক আছে পবন? ওই, ওই, ভালা বুদ্ধি। ভালা বুদ্ধি। কোমর কাটিলাও, মারিলাও। মারার পরে থানাত মামলা অইবো, পুলিশ গাঁওত আইবো, তুমরারে ধরবো, নিবো, জেল ফাঁসি দিবো। সুন্দর সমাধান। না, না। মাখাল বেটা। আমার জামাই যদি জেল ফাঁসি অই যায়, তাইলে আমার ভালোবাসা থাকলো কই, হে? লাগো তো আমি কইরা, আমি তো পাগল মারা করা যাইতো না। ঠান্ডা মাথায় গেম খেলতে অইবো, বুঝছো নি? তারে এমন ভাবে আতে নাতে ধরতে অইবো, আতে নাতে ধরিয়া শাস্তির ব্যবস্থা করতে অইবো, বুঝছো নি? ইলা মাখলামি কইরা কুন্তা ফায়দা নাই, আমও যাইবো, ছালাও যাইবো। ঠিকউ আছে, লয় কামের ভয় নাই, কচু কাটতে কাটতে আত বলে, তাইন তাইন চুরিদারি কইরা তাইন আত এমনে লাম্বা অই গেছে। আখতা কুন সময় কার উন্দালি দিয়া আত হারাইবো, বাই বাই আত টিপা মারি ধরি রাখমু, আর তারে ছাড়বার লাগি দিতাম না, অলাখান করতে অইবো, কেরমে কেরমে তারে ধরা লাগবো। হ্যাঁ, ও আইছে যাই না। তারপরে আমার বউর পেটিকুট। আচ্ছা রে পবন, তুই দূরত করিস আমার লাগি, বুঝছস নি? বড় ভালা পাইয়া পেটিকুটটা দিছলাম। আইও, আইও, জানের পেটিকুট, আইও। হায় রে পেটিকুট, আমার স্মৃতি, আমার স্মৃতিটা নাই অই গেল। ইয়া আল্লাহ, ইয়া আল্লাহ, বদর চাচা, চাচির তো মাথা মগজ একবারে গেছে গি বা সোনা। এক পেটিকুট লইয়া তারা যে হারে কান্দাকুটি করের, আমি বুঝলাম না। ইটা পেটিকুট না পেটিকুটর নহরর ভিতরে হারিয়া খাতা থেকে নোট অকল হারাইয়া তারা মালা বানাইয়া রাখিছিল। ইস, মাথা তো গেল গি তারার কথা। অখন জেড ইসলাম চুরা বাইচ্চারে কিলান ধরা যায়। দেখি, গাঁওর মাঝে এটা আটা দিয়ে দেখি, কোন ভাই গেছে? আরে ভাই, ও ছোটা ভাই, এই যে। দোয়াই আল্লাহ রসুল। কই যাইতায়? আমি কই যাইতাম, তো তুমারে কইয়া যাইতাম না কিতা? আমি অনে যাইতাম, আমার এক কামে যাইতাম। এদিকে, কলা ছাড়ো। এরে, ও ভাই, তুমি অউ গাল্লা মুখ খাও, অউ গাল্লা মুখ খাও। কিতা লাগাইছো ইটা? কিতা শুরু করছো? রাইতকাল তুমার কিওর কাম? ঘরো গিয়া ঘুমাও। তুমার যে কুনানো কাম, ইখান আমি ভালা করি জানি। না, কামটা অইছে গি, বাজিরে কই, কইলে বুঝবা। বুঝছো নি? অউ যে সাইঞ্চুরা বেটার ফুয়া যে 3 নম্বর গুটে কই না নি? তার তো বিয়া করছে 1 বছর আগে। অখন মনে অয় তার বউ ফুয়াতি, অউ লইয়া যাইতো, আর কেউ নাই। অউ আমারে কইলো যে অউ মুহূর্তে কাইন্দা কুট্টা ফোন দিছে, অউ মুহূর্তে তুই আমার বাড়ি খানো আয়। আমারে উদ্ধার কর, আমারে না, তার বউরে উদ্ধার করার লাগি অউ মেডিকেল লইয়া যাইতাম, মানে অউ যাইরাম, একটা বালা মানবিক কামে যাইরাম, আমার লাগি দোয়া দরুদ করিও। ওই, ওই, অউ অনে আমি জায়নামাজ লইয়া গিয়া তুমার লাগি দোয়াত বই যিমু। উঙ্গা বেইমান মারতাম নি চোর, হে? বেইমানি মারতে মারতে দেখ এবলা আরক বেটার বউরে লইয়া মিছা মাত মাতের। ইতা ছাড়ি দে, আমি যাইনি, তুই কই যাইতে? দেখো চাইন, আমি কই যাইতাম? আর তুমি কই যাইতায়? তুমি চুরিত যাই। কিতা? চুরিত। অউ যে নে, আমার বাপ অইয়া, আমি তো অনে সন্দিহান। তুমি আমার বাপ নি? অনে এলাকার মানুষরে ডাকিয়া আমি জিকাইতাম অইবো। অউ কিতা কিতি পরীক্ষা করিয়া দেখা লাগবো। অউ নিজর ফুয়ারে অউ কিতা কইলায় তুমি? মানষে কইতে কইতে আমারে তো, অউ যে আব্বা বালা খাই, বালা পিন্দি, বালা চলি, দেখছো নি? আমি গরিবর ফুয়া অইলেও আমার এটা চলাফিরার এটা তামালিক আছে না নি? আমি অলা চলি দেখিয়া মানষে আমারে দেখতো পারে না, বালা পায় না। অতার লাগি আইয়া এইন হেইন আইয়া কান মন্ত্র দেইন, ইতা আবার লইও না, বুঝছো নি? ওই, ওই, এই, বন্ধ করিলা মুখখান, নাইলে দুইও টুট চড় মারি নানি পেটর ভিতরে হারাই দিমু। আচ্ছা, পেটর ভিতরে, এই, আমারে সন্দেহ করতে কিতা? আমারে সন্দেহ, তুই আমার ফুয়া নি না, মেডিকেল যে তোর মারে লইয়া গেছলাম, ওটা বদলাইলো নি কেউ? তাইলে আমার রক্ত তো বাদ দেওয়ার কথা নায় বে। অখান আমিও সন্দিহান। তাইলে এক কাম করি, অউ বিষয় লইয়া আমরা কালকে দিনো একবার বই। হ্যাঁ। আপাতত আমার কাম আমারে করবার দেও, আমি যাইরাম, বাদে আবার সমস্যা অইযিবো। এলাকাত খাই লাগলে মই মুরব্বি লইয়া বইমু। আপাতত আব্বাজান তুমি গিয়া ঘুমাইতায় অইবা। না, আমি অনে ঘুমাইতাম না, আমার এমনে যাওয়া লাগবো, বুঝছো? তুমি না ঘুমাইলে তো বদনামর ভাগিদার আমার মাথাত লইয়া আটা লাগে, না, বুঝছো? কুনু বদনাম না, আমি এটা উপকার করিয়া আই, আইয়া আনলে, ও খাইলে পরে গাঁওর মানষে মাতামাতি করবো, যে না। যেটি আমি এটা কাম করছে, কাম। চুরি করছে, না, না। এইখান উঠবো। ইতা মাতো মাততো না। ও কিতা? আব্বা, ও কিতা লরে, দেখো। কুন্তা? এই, এই, এই জেঠিদা। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখলে নি? দেখলে নি, চুরা বাইচ্চা যে বাগা মারলো। ডাকর বাপে কুনুদিন গাইল খাইছে না, কুনুদিন গাইল খাইছে না। ডাকেউ কইছে, যদি ছাগিরে চেনানিত না ধরো, তারে দৌড়াইয়া তিন বন ঘুরাইয়াও ধরতায় পারতায় না। তারে আমি চেনানিত ধরতাম পারছি না, অখন পারমু নি? ইয়া আল্লাহ, আমারে ই কুন বিপদর মাঝে ফালাইলো, হায় রে হায়, অত অপমান, অত বেইজ্জতি কিলান সহ্য করতাম। ও আল্লাহ, তুমি আমারে নেও না কেনে রে আল্লাহ, তুমি আমারে নেওগি। তুমরারে অর্ডার কিতা ইতা? মাল দেও না ঠিকঠাক মতো। আচ্ছা, লেখো। ও, তা পকেট টিস্যু দিলাইও এক ডজন। শ্যাম্পু দিও, সানসিল্কর শ্যাম্পু শেষ। অয়, অয়, ছোটটা, মিনি প্যাক। আর কিতা ইতায়? সলকেট ও ঠেঙ্গা যেটা, অটাও শেষ। ওগু দিও। ললিপপ দিও। ও রাখো। আর তুমার ভাইরে কইও বিস্কুট দিতো, ডাই কেক শেষ। ঠিকঠাক মতো ওটা দিও রে বা। চিপস দিও, চিপস। হুরুতাইন্তর 5 টিকিটা, অটাও শেষ। বিস্কুট আছে, মেরি বিস্কুট আছে, অয়, অয়। ওগুনটা দিও ঠিকঠাক মতো। আয়। এই, দুলা। পথর সাইডে দোকানও এক সমস্যা। কিতা রে, জেড ইসলাম? না, বাবা। কিতা নিতে? ধরিলা, যেটা লাগে নেস না, দোকান তো রাখছি বেশ। না, নিমুনে বাদে, অসুবিধা নাই। বাদে নিতে? হয়, হয়। অনে, অনে নিতে নাই নি? নিতে নাই? হ্যাঁ? কিতা? না, ও তুমারে, বুঝলা স্যার? হ্যাঁ? তুমারে সচেতন করলাম যে আমার তুমি এক ধ্যানে কাম করতায় না। হ্যাঁ। বুঝছো নি? এক ধ্যানে কাম করতে না, তুই আমারে সচেতন করলে, নায় নি? হয়। তুই আমার মোবাইলো হাত দিলে কেনে? না, না, ও তো এলাই কইলাম, তুমারে আমি সচেতন করছি যে তুমি চউখ কান খুলা রাখতায় দোকান। দেখ ইসলাম, তুই কিন্তু বহুত বড় এক অন্যায় করি দিছস। কিন্তু তুমি আত ছাড়ো, আত ছাড়ো, কেনে আত ছাড়তাম? তোরে আতে নাতে ধরলাম, তুই আমার মোবাইল নিলে। এরে, আমি কই তুমারে, বিষয়টা কিতা কইতে না কইতে না, তুই আমার মুরুগ দে, মুরুগ কই আমার? হ্যাঁ? আমি মুরুগ দিতাম। মুরুগ গেছতি? কিবা নিছিল কি আমার মোবাইল? না, না, বিষয়টা আমি কই। ও, আতে নাতে ধরছি আমি। দূর, আর আত ছাড়ো, আতে নাতে কি তুলতে যায়, এরে? বিষয়টা হইছে কি? তুই বাচ্চা, চুপ, চুপ কর। ছাতি দি মারিমু রে, মাথা হওয়াই দিমু। তুই কিতা আমার বিষয় কইতে না কইতে, হুনো গুলজার ভাই। হে কত বড় চুরা বাচ্চা। হিদিন গেল আমার মুরুগ ওটা জুমরাত বইছে 12টা ডিম লইয়া। আমি রোজ খাওয়াইতাম করি বারে বার করছি। ও সময় চুরা বাচ্চা গিয়া আনছে। হে দেখি কয় যে সুন্দর 12টা ডিম লইয়া মুরগি জুমরাত বইছে। কই হয় চব্বট মারি। ওই তো দেখছি, এই তো চুপ থাক, বলে মুখ মাত না। ওদিন রাত্রে আমার মুরুগ নাই। হ্যাঁ? ওদিন রাত্রে আমার মুরুগ নাই, চুরা বাচ্চা মুরুগ চুরি করে। এই আটক। এরে হুনো, খানো রাইতা বাউজুলি মাত মাততো না। তুমার মুরুগ হিয়ালে নিছে কি টলায় নিছে না বাঘে খাইছে, না তুমি তুমার মুরুগ নাই করিলিছো। অখন দুষ দিলে রে আমার উপরে, আমি একজন ভালা মানুষ, বুঝছো নি? আর তুমি তো বেল্লাতি তার কথা কইরায়। আমি কিতা ই এলাকার নাম করা চুর অইছি না কিতা? আমি যুদি চুরি করতাম, তাইলে আমার বাড়ির দলান থাকলো নে, সাততলা, আটতলা। ইতা আমি যে কুটমুট ফিন্দিয়া গাঁওত আটি, ইতা গাঁওর মানষর ভালা অয় না, সহ্য অয় না। অতার লাগি একজন বাদে আরজন আমার উপরে মিথ্যা ব্লাম দিরা। অনে আমি দোকানো আইয়া তাইন এক ধ্যানে কাম কররা। আমি বিভিন্ন জাগাত দেখছি, ইউটিউবো অনে দেখা যায় মোবাইলর মাধ্যমে, বুঝছো নি? যে কিলা তুমি মানুষরে সচেতন করতায়। অত তুমি একজন মানুষ আটিয়া যার মোটরসাইকেল দি ঝাপটা মারি মোবাইল লইয়া যায়গি। তাতে কিন্তু এই যে বিরোধ দেয়। বুঝছো? তাইন অনো ওবায় যে কাম কররা। অনে আমার জাগাত যুদি অইন্য কেউ অইতো, তাইলে আইজকে তান মোবাইলটা কিন্তু মিলে না, লইয়া যায়গি। আমি তানরে সচেতন করার লাগি মোবাইলটা আতো নিয়া আমি কিন্তু দেখাইতাম আছলাম যে, "গুলজার ভাই, অউ যে তুমি এক ধ্যানে কাম কররায়, অউ দেখো মোবাইল লইয়া গেলোগি না আর কেউ অইলে, আমি তুমার মোবাইলটা দিয়া তুমারে সচেতন করলাম।" এই চুরা বাচ্চা, নিজর কথা কইতে নাই। ছাতি দি বাড়ি মাথা আতলাই দিমু রে, নারে মারার কেসের আসামি অই যাইমু, নারে তোরে আমি আজকে কয়েকটা অভিযোগ আছে তার বিরুদ্ধে। মানে আতে নাতে মোবাইল চুরি করছে। আতে নাতে তারে ধরছি, তুমার মুরগর হিসাব বাদে। তুই আমার ফোন কেনে তুই লইলে? না, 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 মুরগর হিসাব অখন আগে আইতে অইবো। তুমি এক কাম করো, হিয়ালর গাত, বাঘর গাত অইতে গিয়া তুকাও, কুফি বাঘর গাত তুকাও, মুরগ পাইবা। খবরদার, খবরদার, খবরদার। তারে বাক্কা দিন পাওয়া যায় না, আতে নাতে প্রমাণ পাইছে, অন্তে চাইছেন তো, বান্নু। ধরি দিবা, ধরি, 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 ধরি। হ্যাঁ, ধরি লইতা, অইছে তো, ধরি লইতা। এই, এই, যাইবে কই? এই, তোর বাপরে চিনি, তোরে চিনি, তোর ঘর চিনি, হকলতা চিনি। তুই কেন যাইতে? কুনানো গিয়া তুই লুকি দিতে? শয়তানর শয়তান, চুরা বাচ্চা, দেখ, আমার ফোনটা হারছে। ও গুলজার ভাই, অখন মনে কর তুমারে লইয়া কাম দেখাই পড়ি যেতাম। কিতা মনে কর? এই, ভাই, আধে রাতে একবারে তুমারে তুই আগে লইছি, তুমি ধরতে পারলা না, যখন আমি ধরিয়া না গেছলাম মাত্র। আমার ঘটনা তো অখনকু করছে, টাটকা ঘটনা। আর আপনার যে মুরগ খাইয়া আর 3 মাস আগে, হেগুর কুনু খবর নাই। ভাই, এর বাপের কাছে বিচার দিয়াও কুনু লাভ নাই বা। আমি চাইছিলাম তোরে আতে নাতে প্রমাণ পাইতাম, যেহেতু আতে নাতে পাইছিলাম, তুমি কেনে ছাড়লায় রে বা তারে? অখন আমার সাফ সুতা মাত, বাংলা হিসাব বুঝিলাম। তার বাড়িত গিয়া আমরা পঞ্চায়েতর মোটামুটি আরো পাঁচ সাতজন, 10 জন লইয়া তার বাড়ি ঘেরাও দিয়া তারে ধরিয়া তার বাপ সহ একটা ফিটা আমরা দিলাইতাম। ও ফিটা খাওয়া বাদে যদি হে বালা অইতে অই দিত। আচ্ছা, আচ্ছা, ঠিক আছে। তো প্রমাণ তো একটা রই গেল। তুমি মোবাইল চুরি করা আছিলা, হয়। তুমি ধরতে পারলাম না। সাক্ষী, আমার মোবাইলও হে আত দিছে, তুমি সাক্ষী, নিয়া আসলে আমি যদি দেখতাম না। আচ্ছা, সাক্ষী আছি, তার এখন গেলাম আমি। দেখি, কিতা করা যায়। শয়তানর শয়তান কি বলে? এরে, দেখো চাইন, ও আমি নি? তুমি তো, একবারে তুমি কই জানো, একবারে তুমি। এরে, ইখান তো লাগের ও যে আবার বিয়ার সময় যে দিছলা 4 নম্বর শাড়ি, ওখানো লেখা। ও, গেরাও তো তোমার রই গেছে একবারে, বিষয়টা বুঝলাম না। তোমার ফিন্দর শাড়ি ইখান জুড়লো কিভাবে? কি লাগা? ওটাই তো কথা। ই শাড়ি তো এক পিস, ইখান তো আর থাকার কথা নায়। এরে, ও বাড়িত কে আছে ডাক দো। আমার ইখান অইলো গি বিয়ার ও যে 4 নম্বর শাড়ি। আমার শাড়ি ইখান আমি বাক্কা দিন ধরি পাইরাম না। ইখান না আইলো কিলা, হে? সন্দেহজনক বিষয়। ডাক দো। ও বাড়ির কেউ? ও তো গুলজার। ও গুলজার। গুলজার বাড়িত নি? ও গুলজারর বইন। জলদি করি বাড়ি আও। তুমরা বাড়িত আমার বউরে তুকাই পাইছি। গুলজার? ওবা। কে ডাকাইলাম? কিতা বাবা দোচ্চা, ই আমার বাড়িত তো ডাকাডাকি কিতা? হ্যাঁ? আর তোমার বউ কিতা বুঝছি না। হাফর যেলাখান চর থাকে, হ্যাঁ? বেটিন্তর তো ওলাখান চর অইলে তারার কাপড়, তারার ভূষণ, লজ্জা অইলে নারীর ভূষণ। ও কাপড়টা আমার বউর ইখানো আইলো কিভাবে? কিতা মাতো উল্টা পাল্টা, ই কাপড় তোমার বউর অইবো কিলা? ই কাপড় অইলো আমার বইনর। আপনে যে কিতা কইরা আমি তো কুন্তাও বুঝলাম না। ইখান আপনার বইনর অইবো কিলা? এরে, তুমি যে আমারে বিয়ার সময় শাড়ি দিছলায় নানি, পাঁচখান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 4 নম্বর। ইখান অইলো গি 4 নম্বর শাড়ি। বালা করি মনো করি দেখো চাইন। তুমি যে সময় আমারে শাড়ি দিছলায় হকলটিন একলগে, উঠিয়া কইছলায় যে লাল কালারর যেখান, ও যে, ও বেগুনি কালার ফাইল, ইখান কিন্তু মার্কেটো এক পিসও আছিল। বেটায় কিন্তু কইছে, "ভাইসাব, ইখান ও এক পিসও শাড়ি, ইখান আর দ্বিতীয় পিস নাই।" এখন দ্বিতীয় পিস অইলো কিলা? ওই, ওই, দোকানদারে আমার লগে তো বেইমানি করলো না ইতা। ও গুলজার, বাবা চান, তুই তোর বইনর লাগি ই শাড়িখান কুনান থাকি আনছস? কুন দোকানদারর গেছ থাকি আনছস? আমারে নাম ঠিকানা দে। কারণ আমি আমার বউর লাগি অউ শাড়িটা আমি আনছি। আমারে দোকানদারে কইছে আমার বউর এক পিস শাড়ি, আর সেকেন্ড কুনু পিস নাই। অখন যেবলা তুমি তাইন যেবলা কইরা তুমার বইনর লাগি কিনি আনছো, আমরারে দোকানর ঠিকানা দেও। অউ দোকানদারর গেছে যাইমু, গিয়া তার নামে মামলা করমু। কেনে আমার লগে মিথ্যাচার করে? কেনে আমার বউর গেছে আমারে ছোট বানাইলো? হয়, হয়, ঠিক আছে, আমি তো কিনি আনছি। ও না, আমি তো কিনছি না। এই, আমি তো তোর লাগি শাড়ি কিনছি না কুনুদিন। ভাইসাব, ইখান তো আমার গিফটর শাড়ি। গিফট? হ্যাঁ? গিফট? কে দিছে তোরে গিফট? দিছে ভাইসাব, একজনে দিছিল আর কি। তাই একজনে দিছে, এই, এই একজনটা কুন জনে তোরে গিফট দিছে? ভাইসাব, ইখান কওয়া যাইতো নায়। কওয়া যাইতো না, ওটা কত হইতে পারে? হ্যাঁ, হ্যাঁ, নাম কওয়া যাইতো না। নাম কইলে চুরর নাম তো প্রকাশিত অই যাইবো। তুমার বইনে চুরের টানকেদার। তাই জান না চুরর নাম কইতো। জি না, জি না, বদচ্চা। 100 বার তাই কওয়া লাগবো, কেনে কইতো না? আমি তাইর বড় ভাই, আমার তাই যদি কয় না, কার গেছে কইবো? ওগো, সোনা বইন, দয়া করিয়া কইলাও, এই হাড়ি তুমারে কে গিফট করছে? ভাইসাব, নাম তো কওয়া যাইতো না, সমস্যা আছে তো। কেনে কওয়া যাইতো না, ব্যাপার? না, কইরাম, কইরাম। ওই যে জেড ইসলাম আছে না, তাইন আমারে গিফট করছিলা। ও, জেড ইসলামে গিফট, কিতা? জেড ইসলামে তোরে গিফট করছে? ভাইসাব, দূর। ভাইসাব কই কিতা? কিতা তুমার? ভাতিজা, ভাতিজা। এরে, দেখছো নি হালত? তুমি একটা পয়েন্ট মিলাইছো নি? জেড ইসলামে কাপড় ওখান চুরি করি লই আইছে। ই চা কাপড় ইখান আমি বাক্কা দিন ধরি পাইরাম না। তার মানে আগে হে কাপড় আনছে, বাদে হে আজকে গিয়া পেটিকোট আনছে, কয়দিন বাদে গিয়া লই আইবো আমার ব্লাউজ। হে পুরা সেট মিলাইয়া নেওয়া বাদে। ও, চাচি, ইতা কিতা কও? তাইন কিতা লাগি চুরি করা যাইতা? তাইন তো আমারে বৈশাখীর সময় গিফট করছে লাল শাড়ি। ও মাই গো চান, আর বৈশাখী বৈশাখী করিও না। আমার বউর পেটিকোট শাড়ি আনিয়া হে তুমার লগে ফিরিত করের, প্রেম করের। আর তুমি বেশরম লাগতো, বেটার নাম আবার কইরায়। কত বড় চুরা বাচ্চা। আচ্ছা, গুলজারু, একটা জিনিস বুঝলাম না। জেড ইসলামর কেনে তুমার পেটিকোট শাড়ির বাইদে অত শখ? হ্যাঁ, তার কেনে ই বাইদে বারবার চোখ যায় কি? বিষয়টা কিতা? আমি তো নিজেও বুঝলাম না। তুমি যে আমারে হাড়ি ইখান দিছলা, ওই সময় তো কইছলা ইখান এক পিস। মনে হয় হাড়ি ইখান দেখে মনে হয় তার লোভ লাগি গেছে। অখন হাড়ি আনিয়া দিছে, খালি হাড়ি দিব। আচ্ছা। পেটিকোটও আনে, ব্লাউজও আনে। ও বেটা, ভাতিজা গুলজার, ই কিতা? চুরর লগে দেখা যায় তোর যে খাতির, তুই তোর বইনরে দেখা যায় চুরর গেছে বিয়া দিতে চায় রে। চুরি করাই আস্তা গাঁওর মানষে সহায় সম্পদ যা আছে, হকলতাই না তোর উগারো। বিষয় কিতা? চাচা রে বা, কাটা গতরর মাঝে লবণ ছিটা দিও না। জেড ইসলাম চুরা বাচ্চা আমার মোবাইল চুরি করছে কয়েকদিন আগে, বুঝছো নি? তুমি তাইন যাওয়া বাদ দেও, আমি আমার বইনরে মোটামুটি বড়ই খুঁটা দেবো, কুনু অসুবিধা নাই। তুমরা যদি হাড়ি অইয়া থাকে লইয়া যাও। বাহ, কত ভালা মানুষ। চুরর লগে তারা সম্পর্ক করলেও তারার মনটা কিন্তু বড় আছে। লইলা গুলজারু, তুমার হাড়ি লইয়া আইও, আমরা বাড়িত গিয়া পাড়ি জমাই, পাড়ি জমাই। জি না, ই হাড়ি আমি নিতাম নায়, হ্যাঁ? আর একজনে ফিন্দিলিছে, ও হাড়ি আমি নিমু কিনি? কিতা কও তুমি, হ্যাঁ? এর মাঝে সপ্তার বাদে অইলো গি ও চুর। ও চুরা বাইচ্চায় আমার পেটিকোট আনছে, আবার হাড়ি আগে লইয়া আইছে। যত সময় পর্যন্ত ই চুরা বাইচ্চার বিচার অইছে না, অত সময় আমি কুন্তা তার দিতাম নায়। আয়। ও গুলশান, সম্ভবও নায়। ই হাড়ি আরো জনে ফিন্দিছে। ই হাড়ি আমার বউ অখন ফিনবো কিলা, হে? এর মাঝে চুরা বাইচ্চার বিচার অইছে না। চুরা বাইচ্চার বিচার অইবো, অউ হাড়ি অগু মার্কেটো হামাইবো, নয়া করি ইবার বারাই আইবো, তার বাদে আমরা নিমু। এছাড়া আমরা নিতাম নায়। আমরা জামাই বউ বদ্ধপরিকর। চাচা, বুঝছি, ঠিক আছে, খানোখা আর গুসা করিও না, যেহেতু তুমরার শাড়ি প্রমাণিত অইগেছে। নেও গিরবা চাচা, বুঝছো নি কিতা কইছি? না, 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 গুলজার, ইলাখান তো শাড়ি আমরা নিতাম পারতাম নায়। অউ চুরা বাইচ্চা ধরা খাইবো, তার শাস্তি অইবো, তারপর আমরা শাড়ি নিমু। এর আগে নেওয়া অইতো না। ইনো মাতে কিতা সময় নষ্ট করবা নি? চুরা বাইচ্চারে ধরতে অইবো না? ধরা লাগবো, আও। আও যাও, তুমি তো না, আগে যাও, এর বাদে আমি আসি। এই, তুই কিতা যাইতে? তুই কিতা যাইতে? জানে কইল, এই, তোরে যে ইসলামে হাড়ি দেখি। আর তুই লস কি? অউ যে গাঁওর মাঝে আমার একটা অখন খুব বদনাম রটিব, যে বদচ্চা, তান বউ অইলে একটা মাইর। অউ মাইর দিয়া যাবলে হারা গাঁওর মাঝে কইব, জেড ইসলাম আর চুমকির সম্পর্ক। হয়, হয়, এটা আমার মানিজ্য সারা শেষ। তুই ঘরো আয়, আইজকু আয় ঘরো। আজকে ঘরো গেলে তো ভাইসাবে আমারে বড়ই কুটা দিবা। বড়ই কুটা খাইবার আগে অউ কুটনাটা আমি জেড ইসলামরে দিমু। হাড়ি চুরি করি আইনা আমারে গিফট করে না নি। কুনবায় গেলে পাইমু? ও ভাই যাই। না, ইলা যুদি হিসাবো বেড়া লাগি যায়, তে তো আমরা চুরি করি আর আইজ করতাম পারতাম না। অউ যে জুঙ্গা থাকি মুরুগ আনলাম, ডিম আনলাম, তুই আমারে কইলে মুরুগ নেওগি ভাইসাব, আমি ডিম নিরাম। হিসাব করলাম ডিম 3 আলি, আর আমার মুরুগ বেচাত গেছি, চুরির মাল তো কেউ গলন পয়সা দিল না। 80 টেকা, 70 টেকা, 50 টেকার উপরে দাম উঠে না। অখন তো লাভ করিলে তুই, ডিম তো আবার খাই কিনি, যেছা দোকানো ডিমর এক আনাও কমে না। মুরুগ তো বেচতাম পারলাম না, ওই এই দাম দিয়া। অখন কত অইছে গাড়ি? অখন যুদি আজকে অইদ্য দুই এক কুনু কাম ঘটাই, তাইলে কিতা করা লাগবো? অউ হিসাবর ঘাটতিটা আমারে পূরণ করি দেওয়া লাগবো, ঠিক আছে? ঠিক আছে, ইখান তো আমি বুঝছি। ডিম তো আর আমি নিছি না, তুমি আমারে পয়লা ডিম দিলাইলা বুলে তুই ডিম নেগি, আমি নেগি মুরুগ। মুরুগ ইটা বড় দেখিয়া তুমি নিলায়গি, আমারে ডিম গছাইলা, অখন তুমিও লম্বা লম্বা মাত মাতো। না, নিছিলাম। আমি কিচ্ছু করলাম নি। ঠিক আছে, কই ওজন একটু বেশি, অখন আমার মাথাত ইখান আছিল না যে এই যে চুরির মুরুগ আমি যে দামে বেচতাম পারতাম না, অনে ধরা খাইছিলাম। তবে অখন মাথাত রাখিও আমি লস খাইছি। লস তুমি তুমার আখলে খাইছো ভাই, ইখানো তো আমার কুন্তা নাই, আমার কুন্তা করার আছে নি ইখানো? করার তো অনেকটাউ আছে। তুই যখন দেখলে যে আমি ইনো লস খাই দিলাম, তাইলে তুই তো আমার লসটা কাভার করতে পারস, কইতে পারস, "অনো থাকি ডিম চাইরটা নেওগি।" ইনো তো আমিও বড় কষ্ট করছিলাম, কেনে? আমি কষ্ট করছি না নি? কষ্ট তো আমিও করছি। হ্যাঁ? কাপড় ইখান ধুইয়া সুন্দর করিয়া মেলিয়া দিছলাম, কাপড় খান ফিনবার লাগি। তুমি কেন আস্তা ধরি? তুমি আমারে ইখানো আনতে বাধ্য করছো। আস্তা গাঁও তুকাইতে তুকাইতে নানি তুমারে হাইঞ্জা অইগেছে। এখন তুমি অনো বইয়া কিতার বুদ্ধি কররায়? না, ইনো কিতা বুদ্ধি করতাম? তার লগে মাতরাম। ও যে আমরা বিশালমারি যাইতাম শিরামিছি, বুঝছো নি? কালকে তো বড় একটা তোলা আছে। অউ মাতরাম আর কি, যে খুনাখুনি যাইমু কিনা বা শিখাম কাই। ও। এরে হুনো, আমার লগে নানি বং দিলে কুনু লাভ অইতো না। তুমি তাইন দুইওজন অনো বইয়া কিতা বুদ্ধি কররায়, ইখান কিন্তু আমি জানি। ও কিতা বুদ্ধি করতাম? ই খানা না, ইতা মাত মাইতো না। এরে দোস্ত, এক কাম করো। তুমি অখন যাও, আর আমি সময় মতো তুমার লগে যোগাযোগ করমু নে, আর যাইমু নে। আচ্ছা। দুইজনে একলগে যাইমু। আচ্ছা, আচ্ছা। আর কেউ না, আচ্ছা। তুমি আর আমি। আচ্ছা, একলগে যাইমু। আচ্ছা। মাইনষর সামনে তুমি আমার লগে অত খটখটা মিজাজে মাতো কিতার লাগি? তুমি তাইন অখন বেশ চুরির বুদ্ধি কররায় নানি? তুমি কিতা মনে করছো? আমি কুন্তা জানি না, আমি সবটা জানিলিছি কিন্তু। কিতা জানছো তুমি? কে তুমারে কিতা কইছে? আর অউ যুদিও কেউ কুন্তা কইয়া থাকে, তে দুশমনি করছে। তুমার আমার মিল দেখতো পারে না মাইনষে। আচ্ছা, আমারে একটা কথা কও চাই, হাড়িটা যে আমারে নিয়া দিছলায়, ইগু কার হাড়ি? কার হাড়ি? আমি হাসান মার্কেটর যে কুনার দোকান থাকি নগদ 450 টেকা দি, 450 টেকা দি হাড়ি কিনিয়া আমি আইনা তুমারে উপহার দিছি, বুঝছো নি? আমি আর কার হাড়ি আইনা দিতাম? তুমি যে দোকান থাকি নানি হাড়িখান কিনি আনছো আমার লাগি, অউ দোকানদার স্বয়ং আমার বাড়িত আইছইন, আইয়া কইছইন যে মানুষটা ই শাড়িটা কিনছইন, অউ মানুষটারে পুরস্কার দেওয়া অইবো। কিতার লাগি তাইন লটারি জিতছইন। কিওর লটারি? আমি খালি শাড়ি কিনলাম, আমি লটারি কিনলাম না কিতা, না লটারি টানলাম। দোকানদার মনে অয় গাঁও বেড়া খাইয়া আমার বাড়িত আইছে, ই নামে তো আরো বউত মানুষ আছে। অউ বেটারে গিয়া কও, বুলে, অইন্য গাঁওত গিয়া তুকাইতো। না বেটা কুন্তা খাইয়া আইয়া মাথা ঘুরাইয়া আমরার উঠানো, তুমরার উঠানো পড়লো। বেটায় হয়তো বা ভুল করিয়া আমরার বাড়িত আইছে, বেটার বউ, মানে কইলজারন, কইলজারন চাচি তো আর ভুল করিয়া আইছইন না আমরার বাড়িত। কাহিনী কিতা? অখন কও চাই খুলাসা করিয়া। কিওর কাহিনী? ইনো কাহিনী কিতা? ইতা তারা মনে অয় দুশমনি করে। আমারে আর তুমার বিয়া শাদি অইতো না, মিল অইতো না করি। তারা মনে অয় হুনিয়া ইতা একটা বাইনচাইল করের তারা। এরে হুনো, বাটপারি কিন্তু সবার লগে করবায়, আমার লগে করবায় না। শেষ পর্যন্ত তুমি আমারে চুরির শাড়ি আনিয়া দিলা, হি? ইখান তো আমি আশা করছি না তুমার কাছ থাকি। তুমি আমারে হাড়িখান দিছো, আমি কই মার সারাইবার লাগি হাড়িখান ধুইয়া দেই, আমি দরকার অইলে কয়দিন পরে ফিনমু নে, ফিনতে তুমার সামনে আইমু নে। হাড়িখান ধুইয়া আমি উঠানো মেলিয়া দিছলাম। তারা জামাই বউ মনে অয় আমরার বাড়ির সামনে দিয়া যাওয়ার সময় হাড়িখান দেখিয়া আর ডাকিয়া ভাইসাবরে আমারে বার করছে। বার করিয়া ঘটনা কইলো, তুমি বুলে বেটির পেটিকোট চুরি করি আনছো, তুমি বুলে শাড়ি চুরি করি আনছো। ইখান কিতা, ইখান কিতা? ইতা মিছা, সব মিছা মাত, খানো খাও তো কইলাম না নি। ওই যে মাইনষে বদনাম দের, বুঝছো নি? আমি যে বালা চলি, বালা খাই, বালা পিন্দি, ইতা মাইনষে দেখতো পারে না, হিংসা করে, হ্যাঁ। আমি যা বুঝার বুঝিলিছি, আমি যা বুঝার বুঝিলিছি। তুমার খাই খাইছলত কিতা? চুরি করা নায় নি? অইতো নায়। তুমার লগে নানি হে বাকি জীবন আমার কাটানি অইতো নায়। তুমি আমারে ভুলি যাও। আজকের পর থাকি যদি তুমারে আমার বাড়ির আশেপাশে তে রে, ও চুমকি। ও নিরতি বদরর কথা হুনিয়া তুমি আমারে ভুল বুঝলায়, বুঝছো নি? বাদ দে, রাগি, এ গেলে আর আইবো। যুদি কুনু সুরত একটা ব্যাংক ডাকাতি করিলিতাম পারি, তোর লাখান চুমকির অভাব অইতো না। কিরে, কিরে? কিরে? সিসিলি বাপ ধরে খাবাইয়া মারে। এক কাম কর। এই। এরে, তোমার কিতা জ্বর সারতে গেল হয় না? হায় রে কপাল। ঠান্ডার মাঝে যাইতায় যে। যাইতাম তো অইবো। এবলা তারা দাওয়াত দিছে আমারে, একটা মুকুর গিয়া দেখি আই, বুঝছো নি? ও তো প্রধান বক্তা আইবা, তাইন সর্বোচ্চ 1 ঘন্টা ওয়াজ করবা, আমি 40 মিনিট বা আধা ঘন্টা হুনলেও আমি বেল্লাতে আইবো। তুমি এক কাম কইরো, আমার লাগি আর বাড়ছে গিয়া, বুঝছো নি? তুমি তোমার ঘুমাই থাকো, আমি তোমারে ডাকতে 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 তুলমু, ঠিক আছে? না, আমি বাড়ছি না, মাই আল্লাহ বাদে ঘুমাই। না, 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 তুমি তোমার ঘুমাই থাকো, আমি কোন সময় আইমু না আইমু, তো কোনো গ্যারান্টি নেই। আর একটা কাম কইরো, সবটা ঠিকঠাক মতো লাগাইও, বুঝছো নি? কারণ চুর বাটপার অকলতে দেশ কিন্তু ভরি গেছে, কোন সময় কে কাম লইবো, কোন কিছু হয় না, ঠিক আছে? আচ্ছা, তো যাও, সকাল সকাল আইও। আচ্ছা, সবটা লাগাই রাখি। যাও। আমি যাই বারাইমু। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। আল্লাহ, তোমার নামে বারাইলাম। ও খুলিয়া রাখরাম, ডাক দিও আইয়া। ভাইরা আমার, ভালো পথে চলবেন, সুন্দর কাজ কাম করবেন। ও ভাই। এই, চুর, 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 ভাই জানুন, ভাই জানুন, চুর। ও, গাঁওর মানুষ, চুর ধরছে, চুর, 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 চুর। ওবা, তুমি ছাড়ি দেও, যেহেতু হাতে নাতে ধরছো, আর ইনো এলাকার ছোট বড় সব আছইন, জিনিসটা হকলে বুঝিয়া একটা সমাধানো যাইবো নে। তুমি অনো ছাড়িয়া যাও। ঠিক আছে, সিদ্ধান্ত। মারিও না, মারিও না তারা। মারাইছে ভাই, সাহেব। ভাইসাব, অখন তো বিষয়টা পানির মতো পরিষ্কার। এই দুই চুরা বাইচ্চা মিললে আস্তা গাঁওটা আতাই গেছে। আমিও তারার লালসার শিকার, খালি আমি নায়, গাঁওর সবের ঘরে ঘরে তারা চুরি করছে। অখন যেহেতু আতে নাতে একটা প্রমাণ পাওয়া গেছে, দুইও চুরর বাইচ্চারে ধরাও গেছে, একটা শক্ত সমাধান অখনউ দিলাইতে অইবো। অয়, অয়, খালি ইখানো শেষ নায় তো, আরো বউত জাতর অভিযোগ রইয়া গেছে। অউ যে আমার মোবাইল, এই মোবাইল নি পারে আমার দোকানো হামাইয়া কিতা লওয়াত গিয়া চুরি করিলিতো, আতে নাতে ধরছি। পবন গিয়া বাদে এই জিনিসটা তারে বান দিতাম আছলাম, হে তো ছুটিয়া গেছেগি চুরার চুরা। অখন আইজকু যেহেতু আমরা পঞ্চায়েতর মোটামুটি হকলউ আছি, এই জিনিসটা একটা সুরাহা অওয়া উচিত। আর যাতে জিন্দেগিতে আমরার গাঁওর কুনু বদনাম এবং আমরার গাঁওত যাতে চুরি চুরসামি না করে, এই বিষয়টা আজকে একটা সমাধানো যাওয়া লাগবো। এরে, ই চুরা বাইচ্চায় কিতা করছে জানো নি? পয়লা যে আমার হাড়ি নিছে, বাদে নিলো পেটিকুট। আজকে কিতার লাগি আইছে জানো নি? আজকে মনে অয় আমার ব্লাউজ নিতো করি আইছে। সেট মিলাইতো হে। ওই চুরার চুরা না। সেট মিলাইয়া প্রেম পিরিতি করতো, ভালোবাসা করতো। অতার লাগি সেট মিলা। দেখউক্কা আপনারা, পারিবারিক একটা শিক্ষার বিষয় আসলে আছে। পারিবারিক শিক্ষার অভাব আসলে জেড ইসলামর। তার যদি পারিবারিক শিক্ষা থাকতো, তাইলে ই ধরনর কর্মকাণ্ড হে করলো না। আমরা হুরু থাকতে আমরার মা বাবা আমরারে শিক্ষা দিছইন, ও পুতাইন, এমন কুনু কাম করিও না, এমন কুনু খারাপ কাম করিও না, যে খারাপ কামর মানে মানষে উচ্চারণ করতে গেলে মানষর মুখ শুকা অই যায়। চুরি, চুগলখুরি, সুদখুরি, মদখুরি, গাঞ্জাখুরি, কুনু ধরনর খুরি বা মুখ শুকা, ই ধরনর কর্মকাণ্ড লই সম্পৃক্ত রাখিও না নিজরে, ই ধরনর কর্মকাণ্ড নিজরে জড়াইয়া রাখিও না। কিন্তু অউ যে জেড ইসলামর বাপ মসদ্দর, এরে, তাইন তো নিজে গুন্ডা, তার ফুয়া ভালা অইবো? অখান, তাইন আসলে তাইনর ফুয়ারে পারিবারিক শিক্ষা দিতে গিয়া খুব বেশি অবহেলা অবলম্বন করছইন। ঠিক কথা কইছো, ঠিক কথা কইছো, কথা সাহেব। পারিবারিক শিক্ষার অভাব অইলে হার মানুষ ছেলে সন্তান অকল বাধ্য চুরি চুরসামি করে। অখান, কিতা বা, মাতো না কেনে মসদ্দর ভাই? যে গুন্ডামি দেখাইলায়, অখন কিছু কও। আপনারা যেতা মন চায় কউক্কা, আমি কুন্তা মাততাম পারতাম না। আমার মাথার মুখ রইছে না। আমি তো খালি সমাজ রক্ষা করার লাগি আপনারার সামনে আইয়া বইছি, নাইলে আমার উচিত না ইখানো আওয়া। বিষয় অইছে গিয়া নি, মানুষে বাচ্চা কাচ্চা জন্ম দেয়, স্বপ্ন দেখে, বাচ্চা কাচ্চায় মা বাপর মুখরে উজ্জ্বল করতো। আর আমার এই চুরা বাইচ্চায় আমার মুখটারে কালি মাখাইলিছে, সমাজো মুখ দেখাইয়া আটতাম পারি না। বিষয় অইছে গিয়া, যখন কেউর লগে মাতিয়াও পারি না, তখন বড় বড় মাত মাতি, যাতে কেউ আমারে দোষারোপ করতো না পারে। আসলে তার মা মারা যাওয়ার বাদে আমি তারে বউত চেষ্টা করছি মানুষর মতো মানুষ করতাম, স্কুল মাদ্রাসাত দিতাম পারছি না। যাইতো বই হুলর তলে থইয়া হে বাগা মারি দিত। আমি বেটায় আর কিতা করমু, তার ঘরে ঘরে আটতাম পারমু নি? লায় লায় শিয়ান অইলো, চুরি চুরটামি শিখলো। অউ যে বাদ হয় না সইন গাঁওর তাফাইন্তর লগে চলাফিরা শিখিলিলো। আমি তারে যত বুঝাই, হে আমারে আরো বড় বড় জ্ঞান দেয়। আমি দেখলাম বাপ থাকিন হে বড় অইগেছে। ডাকর বাপে কুনুদিন গালি খাইছে না। ডাকে কথা আছে না নি, বাপ থাকিন সিংলা ডাঁট, হেও লাখান অইগেছে। এখন আমি অপারগ, আমি পাররাম না কুন্তা করতাম, আমি সামলাইতামও পারছি না তারে। আপনারা যেতা মন চায় করউক্কা, আপনারা যদি মনে অয় যে আমারে শাস্তি দিতা, আমারেও শাস্তি দেউক্কা, আমি রাজি আছি। ইয়াল্লা, চাচা, তুমার কথা হুনিয়া বড় খারাপ পাইলাম রে বা। ইমোশনাল অইগেছি। তুমিও বিপদে অইগেছো ইলাখান কুলাঙ্গার সন্তানরে জন্ম দিয়া। কিতা করবায় রে বাবা? আইনর ঊর্ধ্বে তো কেউ নাই। ভাইসাবে যে কইলা শাস্তি, চুরের শাস্তি কিতা বা বুঝা নায়। কবজি বন্ধ না আত কাটতায়, আর না থানাত দিতায়। রাখো রে বা, অইছে কিতা, আইনর প্রতি আমরা সবাই শ্রদ্ধাশীল। তারার দুইজনরে আইনর আতো তুলিয়া দিলাও, মানে কাটাকুটি দিতার দরকার নাই। ওখানে, ওখানে ভালো। আপনারা সব দিলাম। ও ঠিক আছে। আইনর আতো তুলিয়া দিলাও, আমি থানাত ফোন দিলাম।